ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้า ตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย และวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ เจริญปอน ญาติโยมศรัทธาสาธุชนตี้ติดต๋าม ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ ทุกช่องอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ได้น้อมนำเอาธรรมะสารธรรมคำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมสาธุชนตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊า โดยประมาณ ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ เป๋นวันพักผ่อนของญาติโยมศรัทธานาบุญตังหลาย วันนี้ยามเจ๊ามาอากาศสดชื่นแจ่มใสเย็นสบาย ขวายๆ มาก็อาจจะฮ้อน ค่ำมาก็อาจจะมีฟ้าฝนตก ก็จะใดก็ต๋าม ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ สุขก๋ายสุขใจ๋ อยู่บ้านอยู่จอง ก็อาจจะทำก๋านทำงาน ต๊อบๆ แต๊บๆ เผี้ยวบ้านเผี้ยวจองไปกา หรือว่าปฏิบัติภารกิจต่างๆ ต๋ามบ้านต๋ามจอง ส่วนต้านตี้บ่ได้หยุดก๋านหยุดงาน ก็ไปทำก๋านทำงานกั๋นต๋ามปกติ ขับรถขับราง อยู่ในรถในราก็ขอหื้อระมัดระวัง ช่วงนี้ถนนหนตางมีน้ำมีหยังท่วมขังก็บ่ต้องฟ้าวบ่ต้องฟั่งเน่อ ก้อยขี่ก้อยหยังกั๋นไป มันตึงเถิงตี้เถิงตางของมัน ใจ๋เย็นๆ ไป แล้วก็ส่วนต้านตี้ปฏิบัติก๋านปฏิบัติงานต่างๆ ก็พยายามหื้อมีสติ มีสัมปชัญญะ กำกับต๋นตั๋วควบคุม เปื้อตี้จะหื้อก๋านงานต่างๆ ปลอดภัยได้ดี ในช่วงนี้ก็ยังเป๋นช่วงของก๋านใก้จะออกพรรษา ทุกวันพระวันศีล แต่ละตำบล แต่ละอำเภอ ซึ่งตางคณะสงฆ์ร่วมกับองค์กรต่างๆ ก็ได้จัดกิจกรรม โดยเฉพาะโครงก๋านเผยแพร่น้ำธรรมกำสอน บ่ว่าจะเป๋นโครงก๋านพัฒนาคุณภาพชีวิต บ่ว่าจะเป๋นรายก๋านรถด่วนขบวนพิเศษ บ่ว่าจะเป๋นโครงก๋านธรรมสัญจร หรือโครงก๋านเผยแพร่ธรรมต่างๆ ตี้ตางคณะสงฆ์ ตางองค์กรหน่วยงานต่างๆ ร่วมกั๋นจัด ก็ยังดำเนินอยู่ในช่วงพรรษานี้ อย่างคืนก่อน วันศุกร์ตี้ผ่านมา อันนั้นก็โครงก๋านของคณะสงฆ์องค์กรของจาวพุทธในเขตอำเภอสารภี เปิ้นก็จัดโครงก๋านพัฒนาคุณภาพชีวิต ซึ่งได้จัดมาได้ 24-25 ปี๋เข้ามาละ วันศุกร์ตี้ผ่านมาก็ตี้วัดป่าเป๊อะ ก็อาตมาภาพได้มีโอกาสนำธรรมะ หรือว่าไปเป๋นองค์เตสน์ นำธรรมะไปฝากฝังญาติโยมศรัทธา เมื่อคืนตี้ผ่านมาก็เป๋นรายก๋านรถด่วนขบวนพิเศษ ตี้วัดเสาหิน ตำบลหนองหอย อันนั้นเป๋นโครงก๋านของจังหวัด ส่วนในตำบลป่าแดด ตะคืนตี้ผ่านมาเช่นเดียวกั๋น ก็มีโครงก๋านธรรมสัญจรภาคพิเศษ ตี้วัดเกาะก๋าง โดยคณะสงฆ์ตำบลป่าแดด หน่วยอบรมประชาชนประจ๋ำตำบลป่าแดด ร่วมกับตางเทศบาล ชมรมกำนันผู้ใหญ่บ้าน องค์กรชาวพุทธ อสม สว อย่างต่างๆ ร่วมกั๋นจัดขึ้น เป๋นโครงก๋านของตำบลป่าแดด ในท่ามกลางฟ้าฝน ตะคืนนี้ฝนตกหนักเหมือนกั๋น แต่บ่เมิน ก็ต้านหลวงป้อพระครูอดุลศิลกิจก่ำลังขึ้นธรรมาสน์ ก่ำลังจะเริ่มเกริ่น ฝนซัดหาลงมาก็แตกกะลึ่งลึ่งลังลัง เพราะบ่ได้ก๋างเต็นท์เหมือนกั๋น แต่ว่ามันบ่ได้ทั่ว ก็เลยเข้ากั๋นอยู่ในเต็นท์ ของโครงก๋านกลุ่มหนุ่มสาวก็ถ้าจะโดนตะคืนนี้ ก็ผ่านป๊นไป อันนี้เป๋นโครงก๋านของตางคณะสงฆ์เฮา เปื้อร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสู่ญาติโยมศรัทธาในช่วงก๋านฤดูก๋านเข้าพรรษา ซึ่งได้ปฏิบัติกั๋นมาตลอดหลายปี๋แล้ว ก็ต้องขออนุโมทนากับญาติโยมศรัทธาเน่อ พุทธศาสนิกชนเฮาได้ร่วมกั๋นไปร่วมกิจกรรมทุกตี้ทุกตำบล ตี้ไหนเปิ้นจัด พื้นตี้ใผพื้นตี้มัน ก็ไปฮ่วมกั๋น ขอบคุณอนุโมทนาบุญตวย ในส่วนของตุ๊ลุงหรืออาตมาภาพก็ต้องสุมาอภัยญาติโยมศรัทธาญาติธรรมเน่อ ในช่วงนี้ศาสนกิจจะหนาแน่น ตึงเมื่อวันตึงเมื่อคืน ไปร่วมเผยแผ่น้ำธรรมพ่อง ไปเป๋นองค์เตสน์พ่อง งานของตำบลตั๋วเก่าพ่อง ก็ก๋านพักผ่อนอาจจะบ่เต๋มตี้ บางเตื้อก็เป๋นเทปรายก๋านแตนไป ก็ขอสุมาอภัยตวย อย่างตี้ได้บอกไป ถ้าบ่ติดภารกิจศาสนกิจใดๆ ก็มาปบมาปะกับทุกท่าน อย่างเจ๊าวันนี้ ตื่นมาก็ได้มาทำกิจวัตรต่างๆ แล้ว ก็ได้มาปบมาปะกับป้อออกแม่ออกศรัทธาเหมือนเดิมเน่อ คงบ่ละบ่ลืม คงบ่ลืมหมุนคลื่น หายไปตี้อื่นกั๋นหมดอะเนาะ แถมสักบึดก็จะได้เช็ครายก๋าน เช็คสัญญาณจากญาติโยมศรัทธาต๋ามปกติเน่อ ตี้เฮาได้ปฏิบัติ ใผฟังอยู่จอกใดแจ้งใดมุมใดตี้ไหนก็ ต๊ายรายก๋านสัก 3-4 นาที ตุ๊ลุงจะได้เปิดหน้าไมค์หื้อ ได้อู้ได้เอ่ย ได้แจ้งผลก๋านฮับฟังเข้ามา วันนี้ก็มาฟังกั๋นต่อในเรื่องของจักเข็บหัวแสง ตี้ได้น้อมนำมาเตสน์หื้อต้านตังหลายได้ฮับฟังกั๋น ก็ผ่านไป 11-12 ต๋อนละ 12 ต๋อน ในต๋อนตี้แล้ว ก็มาเถิงต๋อนตี้สองกุมารได้ดั้นด้นไปฝากต๋นฝากตั๋วอยู่กับชีวสิทธิฤๅษี ป้อฤๅษีตี้ในป่า ป้อฤๅษีก็ฮับเอาเป๋นลูกศิษย์ลูกหา ได้ถ่ายทอดสิบปกุลมนต์ยำ เวทมนต์คาถาป้องกั๋นตั๋วต่างๆ หื้อ โดยเฉพาะศีละวรรณกุมารผู้ปี้ ผญาปัญญา ฉลาดหลักแหลม จ๋ำง่าย เฮียนเวย จบ ส่วนน้อง อันนี้ผญาปึกหน้อย ได้ตังหลังลืมตังหน้า ได้ตังหน้าลืมตังหลัง แล้วก็ใก้เวลาตี้เปิ้นก๋ำหนดหื้อสองกุมารเนี่ยไปเซาะหน่วยแก้ว เปื้อตี้จะเอามาแตนตี้เป๋าแก้วเปิ้นแตก ตึงสองก็เลยขอลาป้อฤๅษี ป้อฤๅษีก็หันว่า เออ กาละสมัยก๋านเหมาะควรมาเถิงละ คาถาเวทมนต์ต่างๆ ก็สอนหื้อละ จบพ่อง โดยเฉพาะปี้นี่ใจ๊ก๋านใจ๊งานได้ละ ป้อฤๅษีก็บอกหื้อ เออ เมื่อเป๋นความประสงค์ต๋อนนี้ เจ้าก็ไปได้ละ แต่ว่าไปคนเดียวก็เปาะ ส่วนน้องกุลวรรณกุมารบ่ถ้าเอาไป เพราะว่าก็เดี๋ยวจะเป๋นภาระ ก็เลยหื้อตังศีละวรรณกุมารออกเดินต้าเดินตางไป ศีละวรรณกุมารก็ไปต๋ามกำตี้ป้อฤๅษีบอก ต๋ามป่าไม้ไพรสณฑ์ เอาตังหน้าเป๋นไป ซื่อไป ค่ำไหนก็นอนหั้น ปู้นตนไปเถิงตี้เมืองมิถิลา ตี้เมืองมิถิลา ตึงตี้เมืองนี้ พญาเจ้าเมืองก็มีลูกสาว ไปรอดเมืองจ๋ำป๋า ไปรอดเมืองจ๋ำป๋า ก็ไปฮู้ไปหันบ้านเมืองเปิ้น อุดมสมบูรณ์ดี ก็ถามจาวบ้านจาวเมืองตี้เปิ้นมาว่า นี้เมืองนี้จื้อเมืองอะหยัง จาวบ้านจาวเมืองก็บอกหื้อว่า เออ อันนี้คือเมืองจ๋ำป๋า ป้อพญาเจ้าเมือง เออ เดี๋ยวก่อนเน่อ ฮู้สึกจะสับสน ไปรอดเมืองมิถิลา ไปรอดเมืองมิถิลา ก็ไปปบไปปะใส่ลูกสาวพญาเจ้าเมือง ซึ่งพญาเจ้าเมืองก็ฮักลูกสาวคนนี้ ดูแลเอาใจ๋ใส่อย่างดี ปรนนิบัติปัดปูอย่างดี แล้วก็วันนั้น ต๋อนตี้ศีละวรรณกุมารไปเถิงตี้ปัณณศาลา ก็ได้ไปปบไปปะเข้าใส่กับลูกสาวเปิ้น ปรากฏว่าปิ๊งกั๋น พอปิ๊งกั๋นพอดี แต่ว่าบ่ได้อู้ได้จ๋ากั๋น พอควรแก่เวลาก็ดั้นด้นต่อไป เพราะว่ากึ๊ดว่า เออ เฮาเป๋นอะหยัง เปิ้นเป๋นอะหยัง คืออู้ง่ายๆ ก็คือฮู้ฐานะของตั๋วเก่า จากนั้นก็ต่างคนต่างไป ปทุมมาก็ปิ๊ก ตังอันศีละวรรณกุมารก็เตียวดั้นด้นไปเข้าป่าไม้ไพรสณฑ์ไป เปื้อตี้จะไปเซาะหายังอันเนี้ยแก้ว ซึ่งป้อฤๅษีบอกปู๊น มันอยู่ลึกในป่าเขาปู๊น จ๋นในต๋อนนี้ย้อนกล่าวเถิงตี้เมืองมิถิลา พญาเมฆราชเจ้าเมืองมิถิลา ก็มีลูกบ่าว มีลูกบ่าว หรือว่ามี เปิ้นฮ้องว่าราชกุมาร แต่ว่าบ่มีกู้บ่มีกีม ป้อพญาก็ใค่หื้อลูกตั๋วเก่าเนี่ย มีกู้มีกีม ได้ยินข่าวว่าตี้เมืองจ๋ำป๋า มีลูกสาวงามจื้อว่าปทุมมาเนี่ย ก็เลยส่งราชทูตไปขอ ทีแรกป้อก็บ่ฮู้จะเยียะจาใด ถามปทุมมา ปทุมมาก็ ต๋อนแรกก็ฮู้สึกจะเบี่ยงบ่าย แต่กึ๊ดไปกึ๊ดมา ป้อก็บอกว่า ถ้าเฮาบ่หื้อ เฮาบ่ไป เปิ้นเป๋นบ้านใหญ่เมืองใหญ่กว่าเฮา ดีบ่ดีเปิ้นยกทัพจับศึกมารบมาผาบ บ้านเมืองเฮาก็จะเดือดฮ้อน เยียะใดมันจ้างเยียะ ปทุมมาก็ยอม เอาต๋ามป้อว่าเต๊อะ ป้อจะหื้อลูกไปตี้ไหนจาใดก็จะไป ตกลงแล้วเขาก็ปิ๊กไปกราบทูลหื้อพญาเมืองมิถิลา พญามิถิลาก็ส่งราชทูต ส่งบรรณาการอย่างต่างๆ เปื้อจะมาฮับเอาปทุมมาไปอยู่บ้านอยู่เมือง ป้อพญาเปิ้นเมืองจ๋ำปาเปิ้นก็สอนลูก ว่าก๋านไปอยู่บ้านเปิ้นเมืองเปิ้น ก็ขอหื้อลูกเนี่ยปฏิบัติปัดปูหื้อดีเน่อ ตี้สำคัญหื้อมีศีลมีธรรม ไฟในจะไปเอาออก ไฟนอกจะไปเอาเข้า ดูแลเอาใจ๋ใส่หื้อดี กั๋วเปิ้นจะเกลียดจะจังลูก เนี่ย ป้อพญาเปิ้นก่ำลังสอนลูกสอนหลาน สอนปทุมมา ในต๋อนตี้แล้วก่ำลังมาเถิงตั๊ดตี้นี่ ก่ำลังเถิงตี้ปทุมมา จะออกจากบ้านจากเมืองเปื้อตี้จะไปเป๋นสะใภ้ของเมืองมิถิลา เรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา เอโก มหายักโข จิรัสสัง มหาวะเน วาสิตวาติ สาธะโว ดูราสัปปุริสะตังหลาย ผู้คะนิงหมายใค่ได้ยังสุขพร้อมไขว้สามประก๋าน คือสุขสำราญถ้วนหน้าในโลกหล้าเมืองคน บ่ทารนลำบาก บ่กั๋นอยากหมองขี เข้าของมีบ่ไร้ ดูตั้งใจ๋ต๋ามใจ๋ โรคาภัยพยาธิบ่มาต้องปาดในต๋น และสุขเมืองบนจั๊นฟ้า คงแหล่งหล้าหกสวรรค์ และสุขอนันต์มั่นเตี้ยง บ่บิดเบี่ยงไกลกลา ตุ๊กข์นานาดับวอด คือสุขในเมืองแก้วยอดเนรปาน สุขสามประก๋านนี้ไส้ เฮาจักได้ดังหมาย ย้อนขงขวายสร้างไว้ยังบุญน้อยใหญ่นานา บ่ปราประมาทละเว้นขาดตังบุญ บุญจักหนุนเตื่อมกำ หื้อล่วงล้ำภัยมาร ได้สุขสำราญจื้นจ่อย สมใฝ่หอยคะนิงหมาย ต้านตังหลายเหย มวลหมู่ต่างได้พร่ำฮู้เล็งหัน จึงปากั๋นสร้างก่อหื้อบุญปันปอถมนา คือมีศรัทธาโจมจื้น จกยกยื่นยอตาน ยังภิกขาหารข้าวน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปด ได้กดแขวดฮักษา ตังภาวนาคุณใหญ่ เอาใจ๋ใส่ขับต๋าม ซ้ำแป๋งใจ๋งามสะอาด สันนิบาตฟังธรรม เปื้อหื้อบุญหนำมากกว้าง ปันสมใฝ่อ้างจิตนา จุ่งจักดาฟังต่อ ต๋ามบาทข้อบาลีว่า ตะตา เอโก มหายักโข ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตะตา เอโก มหายักโข ในกาละนั้นยังมียักษ์ใหญ่ทะลนอยู่ในไพศาลเถื่อนทอง คงเขตต้องหิมปานต์ มาเมินนานแต่เล่า มันกึ๊ดเล่าคะนิงใน ว่าสัตว์ดงไพรป่ากว้าง เป๋นต้นว่าจ๊างปังปาย งัวเถื่อนหลายควายป่า กระทิงกลางัวแดง แรดมีแฮงหลายแหล่ ตังมะแมกว้างฟาน เกยกิ๋นมาเมินนานบ่ผ่อน ตั้งแต่ก่อนเมินมา มีกำจ๋าว่าไว้ จิ๊นในโลกไตยิ่งใจ๋ หวานล้ำหลายยิ่งล้ำกว่าสัตว์เถื่อนทำดงตัน ควรผายผันกล้าพรากออกไปจากดงนา เปื้อแสวงหาเซาะสอด ยังหายังยอดของกิ๋น คือคนเตียวดินน้อยใหญ่ เอามาเลี้ยงใส่ลองจาม ยักษ์ปุ่มหลามห้าวหาด คะนิงขวาดสุดปาย ก็ผันผายบ่จะ สยองขึ้นฟ้าปายบน คำไพศาลเถื่อนทอง เปื้อมาสู่ห้องราชธานี ก็มีหั้นแลนา โสปิมหายักโข ส่วนยักษ์ใจ๋หาญปู่เฒ่า จากป่าเซาแดนโตน มาโดยโหนอากาศโวยไวขนาดเหลือใจ๋ แต่ต๋าวันใสค่ำเจ๊า ตราบต่อเต๊ายามแลง ต๋าวันแดงค่ำลา ยังบ่ป๊นป่าไพรสน มีตี้ตั๋วตนหิวหอด จึงลงจอดเซาซา ในคูหาถ้ำกว้างกลาง ต้าตั้งดงไพร กั๋นตะวันใสรุ่งเจ๊า ก็สยองเล่าไปปาน ได้ 3 วันไขว้จอด ยังบ่รอดเวียงใจ๋ เล็งผ่อไปไปนา หากเป๋นป่าสุดต๋า ยักษ์ปาลาฮ้อนต้อง ก็ลงสู่ห้องดงดาน เปื้อหาอาหารเลี้ยงไส้ คือสัตว์น้อยใหญ่กว้างทลาย กั๋นอิ่มหลายต้องใก้ ก็นอนจอดใต้ฝวยนา ลมจ้อยมาสาซอย ก็ม้อยหลับไป บ่เมินนานเต้าใด ก็ตื่นสะดุ้งฟื้นมืนต๋า เหตุเสียงโยธาโห่ฮ้องสนั่นก้องเถิงหู มันดักฟังดูสันที เสียงก้องมีแดนไกล ยินส่งสายหลายแหล่ กึ๊ดใจ๋แผ่ไปมา ว่าเสียงสังจะสะเซ้า สนั่นดาวดงไพร ควรกู้ไปสันผ่อ หื้อแจ้งต่อสายต๋า ร้อยลาภมาสู่ปากกู ใค่อยากมานาน ยักษ์ใจ๋หาญบ่จา บุญดั้นป่าไปปัน เอาตั๋วมันซ่อนไว้ในพุ่มไม้เฟยบาง ก็หันยังอุปราชขี่จ๊างองอาจแง่งอน ตังสะหลีบังอ่อนยอดซอย งามจื้นจอยเหลือใจ๋ มีนางในหนุ่มเฒ่า อามาตย์เก๊าหลวงหลาย จ๊างปังปายหลายแหล่ ม้าแก้วแผ่สะสน ม้าจ๊างแก้วแม่สะสน ต๋ามกึ๊ดใจ๋ต๋น ตังริปนน้อยใหญ่ วังแวดไกล เป๋นปริวารโยธาหาร โห่ฮ้องสนั่นก้องแดนไกล ยักษ์ต๋าใสหันแล้วใจ๋ผ่องแผ้วยินดี ว่าโจคกูมีมาไกล เตี้ยงได้อิ่มใส่ดังไม้ เหตุริปนหลายถ้วนนา บุญดั้นป่ามาจู ควรจามดูกิ๋นผ่อ หื้อแจ้งต่อใจ๋ต๋น คือกิ๋นรีป๋นน้อยใหญ่ ต๋ามกึ๊ดใฝ่เปิงใจ๋ ส่วนนางคนในงามองอาจ พรรณพิราชเจียงคาน มีปริวารอยู่ไกล ควรนำไปไว้เป๋นเมีย ยักษ์ต๋าเพลียฮาวหาด ก็แสงสวัสดิ์มนต์ใจ๋ หันตันใจ๋แต๊ใส่ กึ๊ดลัวเกิดลมใหญ่มีมา ไม้นานาน้อยใหญ่ หักโค่นไขว้กองกั๋น เสียงเนืองนันสะต้าน มาจุดานจุปาย ต๋าวันหายจากฟ้า มีแต่เมฆฟ้าบังบน ทั่วไพรสณฑ์ป่ากว้าง บ่แจ้งสว่างหันใส โยธาในมวลหมู่ บ่เกยฮู้เกยหัน ต่างปากั๋นยาวเยือก ใจ๋คว่ำเคือกเววา จุมโยธาน้อยใหญ่ แล่นขวักไขว่สนสาร จ๊างเจียงคานฮ้องแสน ม้าแก้วแล่นสะสน ยักษ์ทารนปุ่มใหญ่ รีบเข้าใก้สับปันสองมือมัน ก๋ำคว้ายับปวกกล้าโยธา ฉีกแข้งขาใส่ปากเกี้ยว หยับหยับ บ่าเบียบัดเดียว กืนลงเร็วไหลแหล่ เลือดย้อยแผ่เป๋นสาย มันกิ๋นหลายอิ่มต๊อง ก็อุ้มเอานางนอน มันกิ๋นหลายอิ่มใส่ ก็อุ้มเอานางหน่อไทยปทุมมา พุทธลงโสภาเลิศแล้ว จากหลังจ๊างแก้วไปสาน สยองสานรีบฮาวเข้าสู่ดาวเกหา ข้ามดงนาเดือนทองไปสู่ห้องแดนมัน หมายเอาสะหลีสุพรรณยอดซอย ไปเป๋นกู้หอยเตียมคิง จ๋องนางญิงหนอดเนา งามบ่เศร้าปทุมมา อันยักษ์ปะลาหยาบจ๊า อุ้มขึ้นฟ้าไปบน ใจ๋ก็มาเววนไหวหวั่น สะต้านสั่นกลัวต๋าย ฮ้องวายวายบ่ขาด หยิกตื้นญาติกาญา แห่งยักขาบาปเศร้า แจ้งด่าเล่าตวยไป ยักษ์ต๋าใสห้าวหาญ มันบ่เจ็บบาดกาญา มันเต้าจ๋าอ่อนอ้อย ว่าดูรานางอ่อนน้อยวรรณไวย นางอย่าริร่ำไรแจ้งด่า อย่ากั๋วความนาบำวาย ปี้บ่หมายกั๋นกาบกลืนสวาบลงคอ จักเอาสะหลีสอบอนาถน้อง ไปอยู่ฮ่วมห้องแป๋งปัน จักหื้อจอมขวัญยอดซอย ได้จื้นจ้อยเจยบาน สุขสำราญเตี้ยงเต่า เถิงแก่เฒ่าจะลา ราชธิดายศยาว ฟังยักษ์กล่าวไขปัน อกเป๋นควันเอาไม้ ร้องร่ำไห้หนาหนำ ซ้ำไขกำฮ้องด่า โดยกำหยาบจ๊านานา เปื้อหื้อยักขาโขดกล้า ไปรีบฆ่าตั๋วนาง หรือป่อยวางนางนาฏจากอากาศไปบน ตกกลางไพรสณฑ์ป่ากว้าง หื้อม้วยม้างบำวาย ยักษ์ผีพร้ายร้ายโหด มันบ่โขดเคืองขี ซ้ำไขกำดีต้านต่อ เซิ่งนางน้อยหน่อหลายประก๋าน นางนงครานกิ๋นกู กึ๊ดขวาดฮู้ในใจ๋ ก็เร็วไวกลมกล่าว น้อมไหว้เจ้าเตวดา ว่าเตวสังฆาโย ข้าแด่เตวดาเหย มวลหมู่อันตั้งอยู่จุพิมาน อยู่สถานอากาศจั๊นฟ้าอาจหกสวรรค์ อยู่ดงตันเถื่อนทอง อยู่ต้าน้ำเถื่อนธรรม อยู่ต้าน้ำคงคา ตังขุนอินตาต๋นวิเศษ ฮู้แจ้งเหตุหันไก๋ ขอจุ่งมีใจ๋ผายโผด หื้อข้าป๊นโต้ษตังวาย อย่าหื้อได้ต๋ายคว่ำหน้า ย้อนยักษ์หยาบจ๊าดงดอน อย่าหื้อได้นอนฮ่วมข้างกับยักษ์ปากกว้างต๋าใส หรือบุญใดปางก่อน อันข้าน้อยอ่อนกระตำมา มีนำหนาหรือน้อย ขออย่าตกถอยหายโหน ขอมาบันดลจ้วยก้ำ หื้อล่วงล้ำอนตราย ก็นางบุญผายน้อยนาฏ สุดเสี้ยงขาดอธิษฐาน ยักษ์ผีมารปู่เฒ่า อันเป๋นเจ้าดงขวาง อุ้มเอานางน้อยอ่อนลวดไหม้ฮ้อนเหลือใจ๋ ดั่งเอาไฟก๋องใหญ่มาอุ้มใส่กับต๋น มันเสกมนต์ลืมเล่า ซ้ำฮ้อนเหมือนเก่าเหลือหลาย ดั่งจักต๋ายกลอยกลาด จีวิตขาดเมื่อมอน ยักษ์เขี้ยวงอนฮาวหาด ก็ลงจากอากาศบัดเดี่ยว แล้วรีบเร็วบ่จ๊านำนางนอดลาบุญมี ไปบังจี๋ลี้ซ่อนไว้ในบ่อนกูหา เอาหินผาก้อนใหญ่ตึ๊ดปากทำไว้ตึ๊บตัน เปื้อบ่หื้อกุมภัณฑ์ต้องพาย หรือสัตว์ตั๋วฮ้ายเสือหมีมาราวี กล่าวกว่าหื้อนางคว่ำหน้าเมื่อมอน ย้อนอาวรณ์ใจ๋จอดว่าวันพูกฮอดยามงาย จักผันผายปิ๊กปอกเอานางออกป่าไป ยักษ์จังไรฮาวหาดคะนิงขวาดสุดปาย ก็ผันผายบ่จ๊าสะหย่องขึ้นฟ้าไปบน ข้ามไปสนเถื่อนทองไปสู่ห้องแดนมัน ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะลอดเถิงเจ้ายอดโพธิญาณ คือศีลวรรณกุมารนาบุญใหญ่ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า อนุกัมเมนะ มหาวนัง ปวิสิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนว่าศีลวรรณกุมารหนุ่มเนา ดั้นป่าเซาเดียวดาย ย้อนคะนิงหมายใจ๋จอด ใคร่ได้แก้วยอดเจียงคาน ลัดดงดานจะใจ๋ 3 วันไขว้เติงตันนอกขุนทาน ด้านสอดผดไปฮอดดอยผา อิดนำหนาแต๊ใส่ เจ็บปวดไขว้ตังคิง จิ่งนั่งผิงต้นไม้ตี้จิ่มใก้คูหา ฟังนกนานาล่ำลอง เสียงมีก้องดงดำ คือนกเอี้ยงคำเขาหมิ่น ตังนกอินแหลกแลหลวา นกปะดาจุ นกปะตาจุตน ตะกัวหัวมนเป๋นจุม กะถัวหัวมนเป๋นจุม นกปลาจุมเป๋นหมู่ นกจอกอยู่ลวงลาง ฮ้องเสียงดังสะเซ้าสนั่นดาวดงรี หน่อมุนีฟังแล้วใจ๋ผ่องแผ้วจมบาน บ่ปอนานแต๊ใส่ได้ยินเสียงฮ้องไห้วอยวอย อยู่ในดอย ผดออกมาปายนอกเถิงหัว เจ้าบุญจูสันทีหากแม่นตี้เสียงนางอืดอือคลางฮ้องไห้ จะใจ๊ร่ำกำผ่านเถิงวงวานป้อแม่อันอยู่แก่ห้องเวียงใจ๋ เจ้าสงสัยหลายหลากกึ๊ดแล้วหากเปิงกลัว ปอดหนังหัวยาวเยือกใจ๋คว่ำเขือกเววา ว่าเป๋นคนได้จานั้นเล่า ตุ๊กข์ไม่เอาเถิงต๋น มาเล่ร่อนฮ้องไห้อยู่ในถ้ำใหญ่กูหา กลางดงนาเดือนทอง ไก๋จากห้องเมืองคน หรือยักษ์ไพศาลพรายเผต แถลงเปตเป๋นนาง แสร้งลวงผางฮ้องไห้หื้อเห่า ได้ไปจู๋ควรจักไปดูสัน ผ่อหื้อแจ้งต่อสายต๋า หน่อปุทธากึ๊ดแล้วก็เสกมนต์แก้วเตรียมใจ๋ อันจีดงไพรผู้เฒ่าสอนบอกเล่าจ๋ำมา เป้าหินผาก้อนใหญ่อันตึดปากถ้ำไว้ตึบตัน หันเร็วปันต่อหน้าหินแตกอาบัดเดี่ยว เจ้ารีบเร็วไวว่องเข้าสู่ห้องเกหา ผ่อไปมาบ่ฮู้ตี้บ่ถี่แจ้งหันใส จึ่งจะไขถามเล่าว่าคนเจื้อเผ่าใดจะมาเววาฮ้องไห้ในถ้ำใหญ่กลางดง หรือยักษ์ผงพรายเผต แถลงเปตกับก๋าย เฮานี้หมายใคร่ฮู้ จุขอจุ่งอู้ต๋ามมี ยอดนารีน้อยอ่อนงามจะจร ปทุมมาฟังกำจ๋าถามกล่าวฮ้อนพระเผาปานไฟ จึ่งจะไขตอบถอยว่าดูราอ้ายยักษ์ถอยอธรรม มึงอย่าไขกำหลายหลากกั๋น ใคร่อยากกิ๋นกู จุ่งมาจู๋ตี้ไก๋กิ๋นเสี้ยงเลี้ยงไส้บัดเดี่ยว หื้อกูเร็วความหน้าป๊นตุ๊กข์กล้ามาวน หน่อตัสสะปนฟังแล้วบ่กลาดแคล้วสงสัย จึ่งเข้าไปตี้ไก๋ผ่อเสียงไขว้ต่อต๋า แล้วใค่จะบอกเล่าว่าปี้บ่ใจ้ยักษ์เฒ่าดงตัน บ่ใจ้กุมภัณฑ์เผตฮ้ายอันเตียวต้องพายดงดอน บ่ใจ้ติ๊บพญาธรต๋นวิเศษ แอ่วต้องเตศไพรสน ปี้หากเป๋นคนโลกใต้หลงเข้าป่าไม้ดงขวาง ได้ยินเสียงนางร่ำร้องอยู่ในห้องกูหา ปี้จึ่งเข้ามา ถามถี่หื้อเสียงตี้สงสัย ปี้จะใค่ถามก่อนว่านางอยู่บ่อนแดนใดจา นางป้อยบ่จ๋ากล่าวอู้หื้อปี้ได้ฮู้ต๋ามมี เต้าไขว่าตี้ฮ้องด่าว่าเป๋นยักษ์หยาบจ๋าปาลา ปี้สังกานักแก่ นางจุ่งกล่าวแก่มาปันแลนา สะหลีสุพรรณน้อยนาฏ บ่เสี้ยงขาดสงสัย ก็จึงจะไขตอบถอยว่า ดูรายักษ์ถอยปาลา มึงอย่ามาจ๋าจุล่าย กูบ่ฟังโดยง่ายดีหลี มึงเป๋นยักษ์ดงรีพงเพต แจ้งแถลงเปตมาจู เปื้อจักกิ๋นกูเลี้ยงไส้ ต๋ามมักใฝ่ใจ๋ต๋น ก๋านมึงเป๋นคนแต่เล่า มึงเป๋นเจื้อเผ่าจาวใด อยู่เวียงใจ๋ใหญ่กว้าง หรืออยู่ข้างสีมา เป๋นอาณาเขตเต้า ผาบแผ่นดาวเมืองใด จุ่งจะไขกล่าวจี้ หื้อแจ้งตี้ต๋ามมี หน่อมุนีหนุ่มเดาจึงตอบเล่าไขจ๋า ลำดับมาแต่ต้น ติดสืบสนเถิงป๋าย หื้อนางบุญผายยศใหญ่ ฮู้แจ้งไขว่จุประก๋าน ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จะเข็บหัวแสง ต๋อนตี้ 13 ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนทุกท่าน ได้ติดต๋ามฮับฟังพระธรรมเตสนาจักเข็บหัวแสง ผ่านไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้ 13 ได้น้อมนำมาเตสนาหื้อฟัง วันนี้ต้องขอสุมาอภัย สุมเสียงอาจจะบ่ค่อยปกติเนาะ เตสไปเสียงแหบเสียงแห้งไป ก็ด้วยเหตุด้วยก๋าร เพราะว่าสภาพอากาศ กะเดี่ยวก็หนาว กะเดี่ยวก็ฮ้อน กะเดี่ยวก็เย็น กะเดี่ยวก็ฝนตก เริ่มเป๋นหวัดเป๋นอัน เสียงก็แหบก็แห้งลงเนาะ อดฟังเอา ไอ้คันจะบ่จัดเนาะ กะเดี่ยวว่า โอ้ จะเข็บหัวแสงหายแซบปานไหน จะจบเมื่อใด อี้แหมเนาะ ก็ต้องอดทนเอา เปื้อหื้อญาติโยมศรัทธาเฮาได้ฟังปะติดปะต่อกั๋น ก็วันนี้ได้มาเถิงต๋อนตี้โพธิสัตว์เจ้า ศีลวรรณกุมาร ได้มาปบมาปะกับปทุมมาในถ้ำ กะเดี่ยววันพูก ก็ค่อยสรุปเรื่องราวตี้มาตี้ไปหื้อฟังแหมกำ ว่า สุดท้ายแล้วตึงสองจะได้ป๊นจากปากยักษ์ก่อ ยักษ์จะได้กิ๋นก่อจะได้ ก็ค่อยฟังกั๋นในต๋อนต่อไปเนาะ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน ในต๊ายรายก๋านวันนี้ก็มีข่าวฝากประชาสัมพันธ์กับญาติโยมศรัทธานาบุญตังหลายเนาะ ในวันตี้ 23 ตุลา อันเป๋นวันปิยะมหาราช ตางวัดดอนจั่น ตำบลต้าศาลา ในเมตต๋าของต้านเจ้า จันทร์เจ้าคุณพระประชานาถมุนี ก็ขอน้อมเอิ้นเจิญจวนญาติโยมศรัทธาร่วมพิธีสักการะเสด็จป้อ ร.5 พระปิยะมหาราช ร่วมพิธีสืบโหราชะต๋า สะเดาะเคราะห์เลาะนาม ซึ่งตางวัดดอนจั่นได้จัดมาเป๋นประจ๋ำกู้ปี๋เนาะ ปี๋นี้ก็เช่นเดียวกั๋น จะเจิญเจริญปอน ต้านใดจะไปถวายดอกกุหลาบ จะไปถวายอย่างต่างๆ ก็ติดต่อสอบถามได้ตี้วัดดอนจั่น พอดีเปิ้นส่งเทป เปิ้นส่งแผ่นซีดีโฆษณาประชาสัมพันธ์มาเหมือนกั๋น แต่ตุ๊ลุงเปิดบ่จ้าง เปิดบ่ได้ มันก็เลยบ่ได้เปิดหื้อเปิ้นสักกำ อันนี้ก็แจ้งข่าวประชาสัมพันธ์ไป และวันนี้ตี้วัดตำหนัก ตำบลดอนแก้ว อำเภอสารภี ก็มีงานถวายตานสลากพัด พร้อมกับตี้วัดป่าเดื่อ ตำบลขัวมุง อำเภอสารภี ก็มีก๋านตานถวายตานสลากพัดเช่นเดียวกั๋นเนาะ จะเจิญเจริญปอนญาติโยมได้ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ในส่วนของตางวัดวังสิงห์คำ วันนี้ก็ขออนุโมทนาบุญขอบคุณกับโยมแม่อำพร วงศ์เขียว บ้านต้นโจกหลวง ไจยสถานสารภีนี่ ก็ตะวาเปิ้นได้นำจตุปัจจัยมาร่วมในก๋าน สร้างพระพุทธรูปพระเจ้าทองคำ จ๋ำนวน 1,200 บาท ขออนุโมทนาบุญขอบคุณตวยเน่อ แล้วก็มีโยมเจริญ กันทิยะ โยมจันทิพย์ กันทิยะ นางสาวจิรพันธ์ กันทิยะ แม่บุญปั๋น ณ เชียงใหม่ โยมพล บัวติ๊บ โยมอรวรรณ ออน หรือว่าอันปวี ได้มาร่วมโมทนาสร้างพระเจ้าทองคำตวย ขอขอบคุณอนุโมทนาบุญตวยเน่อ ก็ยังฮับน้ำจิตน้ำใจ๋จากญาติโยมศรัทธาอยู่ ดังตี้ตุ๊ลุงได้บอกไปว่า เนื่องจากทองคำมันขึ้นราคา ขึ้นๆ ลงๆ อยู่ ก็พยายามเช็คอยู่ตลอด ถ้ามันลงมาปอฮ้ายปอดี มันลงบ่ลงต่ำกว่านี้ก็จะได้ซื้อ ซึ่งในต๋อนนี้เฮาก็ก่ำลังรวบรวมปัจจัย หื้อมันได้ครบก่อน ก็บ่ได้ซื้อไว้เน่อ เพราะว่าก็นึกว่าราคาทองมันจะบ่ขึ้นนัก แต่ต๋อนนี้ก็เริ่มลงพ่องละ เพราะนั้นก็แจ้งเจิญจวนญาติโยมตังหลายตวย แถมอันนึ่งก็แจ้งข่าวประชาสัมพันธ์เจิญจวนญาติธรรม ป้อออกแม่ออกศรัทธาตังหลายสร้างบุญมหากุศล ก็คือบุญกฐินสามัคคีเน่อ ปี๋นี้ตางวัดวังสิงห์คำก็ได้ฮับเมตต๋า เมตต๋าจิตเมตต๋าธรรมจากต้านอาจ๋ารย์วารินทร์ บัววิรัตน์เลิศ พร้อมคณะศิษย์หลวงปู่ ก็จะได้นำกฐินสามัคคีมาตอดถวาย ในวันอาทิตย์ตี้ 3 พฤศจิกายน นี้ต้านเจ้าได้เป๋นประธานใหญ่ตอดกฐิน ตุ๊ลุงก็เลยเจิญจวนญาติธรรมญาติโยมเฮาเน่อ ได้ตั้งต้นกฐินสมทบ เปื้อนำปัจจัยก่อสร้างกุฏิสงฆ์ของวัด ตี้จะดำเนินก๋านก่อสร้างไป โดยเป๋นกฐินสาย กฐินประจ๋ำตระกูลของใผของมันเน่อ ครั้งนึ่ง บั้นปลายจีวิตก็ดี หรือว่าเมื่อเฮามีจีวิตอยู่ก็ดี สร้างบารมีธรรมไป เพราะกฐินสามัคคีนี้เป๋นบุญก๋ำกัดก๋าลเวลา ปี๋นึ่ง วัดนึ่ง ฮับได้ครั้งเดียว ปี๋นึ่ง มีเพียงเดือนเดียว กำหนดก๋าน กำหนดทำบุญแค่ 30 วันเต้านั้น แล้วก็หลังจากนั้นไปก็บ่ใจ้กฐินละ มีผลานิสงส์นักดังตี้ได้บรรยาย ได้นำมาอู้จ๋าญาติโยมศรัทธา ดังนั้นฝากไว้เน่อ ในตระกูลใผตระกูลมัน ญาติใผปี้ใผน้องมัน ก็นำมาร่วมทำบุญถวายตานได้ ต๋อนนี้ก็มีผู้แจ้งความจำนง ก็มีโยมแม่ปราณี พยัคฆ์ไคหพล บ้านหนองแต้น สันป่าตอง พร้อมครอบครัวลูกหลาน ก็ฮับกฐินสมทบไปนึ่งสาย แล้วก็มีแม่เสาวลักษณ์ พุทธา บ้านหนองก้นครุ หนองก้นครุ อำเภอสันทราย ก็ร่วมตั้งกฐินมานึ่งสาย แล้วก็มีแม่อุ๊ยหม่อน บุญยวง รันจวน ป่าติ้ว ดอยสะเก็ด ร่วมสมทบมา 1,000 บาท ขออนุโมทนาบุญขอบคุณเน่อ ยังมีเวลาอยู่ เดือนนี้ก่ำลังเดือนกันยา แล้วก็จะตุลาแหมเดือนป๋ายก่อน จะไปกึ๊ดยากเน่อ โอ้ กฐินนี่มันต้องใจ๊สตุ้งสตางค์ ใจ๊หยังนัก บ่จ๋ำเป๋น ก็สุดแล้วแต่ต๋ามนาบุญ ได้นักก็แล้วแต่บุญ ใผบุญมัน บารมีของใผของมัน ก็จ้วยกั๋นสร้างไป ก๋ำหนดก๋านวันตี้ 2 พฤศจิกายน ก็เอามาร่วมกั๋นตี้วัด เมื่อคืนเฮาจะมีก๋านสมโภช เตสน์เตสนาธรรมฉลองสมโภชกฐิน วันตี้ 3 เวลาประมาณบ่ายโมง ก็จะได้ตอดถวายเน่อ ขอน้อมเอิ้นเจิญจวนญาติธรรมผู้ฟังตังหลาย ปี๋นี้ใค่กึ๊ดกิ๋นกึ๊ดตาน ใค่ตานกฐิน ฮ่วมกับตางศรัทธาวัดวังสิงห์คำ ฮ่วมกับต้านอาจ๋ารย์วารินทร์ เปิ้นเป๋นเก๊าเป๋นกั๋นใหญ่ เฮาไปสมทบเปิ้น ก็แจ้งความจ๋ำนงมาได้เน่อ เข้าสู่โหมดต๊ายรายก๋านวันนี้ ใผจะอู้จะเอ่ยจะจ๋า แจ้งผลก๋านฮับฟังเข้ามาได้เน่อ 081 783 6540 081 783 6540 แจ้งผลก๋านฮับฟัง หรือจะอู้จ๋าสนทนา หรือจะร่วมโมทนาบุญกุศล ก็เข้ามาได้เน่อ ตั้งแต่เวลานี้ และตี้สำคัญนั้นเปื้อผลประโยชน์ของญาติธรรมญาติโยมผู้ฟัง ต้านโทรศัพท์เข้ามานี้ เจ้าหน้าตี้จ้างเทคนิค ผู้อำนวยก๋านทุกสถานี เปิ้นก็สแตนด์บายฟังอยู่ เปิ้นก็จะได้ฮู้ว่าสัญญาณกระจายเสียงไปเถิงตี้ไหน แต่ว่าได้มีโอกาสปบปะสนทนากับหลวงป้อต้านพระครูโฆสิตปริยติยาภรณ์ หลวงป้อต้านผู้อำนวยก๋านสถานีวิทยุของวัดป่าแดง มหาวิหารตำบลสุเตพ หลวงป้อเปิ้นก็บอกว่าสถานีของวัดป่าแดงนี่ปู๊น โซนจะมาโซนตางเนี่ย โซนตางใต้เนี่ย มาตางโซนป่าแดด โซนตางสารภี พดไปแผวละปูนปู๊นน่ะ ของเปิ้น แล้วก็ถ้าเป๋นของวัดฝายหิน อันนี้ก็จะไปโซนตางสันทราย ดอยสะเก็ด สันก๋ำแปง แม่ออน ในเวียงปู๊น สดไปแผวตางเวียงป่าเป้า ไปตางเจียงฮายนี่ได้อยู่ และในส่วนตางวัดหนองก๋ายก็จะคุมพื้นตี้ตางเหนือ แม่แตง แม่ริม พดเข้าไปตางสะเมิง ตางเมืองป๊าว เพราะฉะนั้นเจ๊านี้เฮาฟังกั๋นประมาณสี่ห้าสถานี สี่ห้าคลื่น ก็สี่ห้าคลื่นนี้ ญาติโยมตังหลาย ฟังแล้วเป๋นจาใด คลื่นตี้ไหนตางใดพ่อง แจ้งเข้ามา โทรเข้ามาร่วมรายก๋าน บ่ใจ้มันดักปิ้งแล้วก็โทรเข้ามา ตุ๊ลุง วันนี้ดักปิ้ง หาดักแล้วโทรเข้ามาแล้วสถานีเปิ้นก็บ่ฮู้เนาะ นี่ก็แจ้งหื้อญาติโยมตังหลายตวย ตะกี้ของแม่หม่อนจันทร์คำ แม่หม่อนจันทร์คำบ่ต้องรายงานผลนะ ของแม่หม่อนตึงฟังชัด เพราะอยู่ในใก้ๆ ดอยสะเก็ดนี่บ่ได้ ของแม่หม่อนนี่ฟังตลอด ตั้งแต่ 96 95 98 ของแม่อุ๊ยหม่อนนี่ฟังตลอด ตึงไปไหน ตี้บ่ไปไหนเพราะมันไปไหนบ่ได้ อยู่กับบ้าน เอาตุ๊เจ้าเป๋นเปื้อน เอาวิทยุ บ่ใจ้ตุ๊เจ้า เอาวิทยุเป๋นเปื้อน เอาฟังเสียงธรรมะ แล้วก็ฮอมบุญ ของแม่อุ๊ยหม่อนฮอมตลอด โดยเฉพาะฟังไปเตื้อของปี้หนานพุทธิชาตินี่ ก็เดี๋ยวก็เด็กหญิงจันทร์คำแสงบุญ เด็กหญิงจันทร์คำแสงบุญ ของตุ๊ลุงนี่ยังได้เมินๆ พดมานะ ของแม่หม่อนนี่นะ บอกหื้อฮอมกั๋นทำฮะ วันละ 100 ละ 100 ละ 100 ฮะ บ่ฮอม เจริญปอน ฟังอยู่เจ้า เจ้า แม่ปราณีเจ้า เออ ตึงจ๋ำได้ละ เมมโมรี่ขึ้นนี่ละ เด็กหญิงปราณีว่าจาใดเจ๊านี้ เจ้าเนี่ย เจ้า ฟังชัดเจนเจ้า เออ ฟังอยู่ใน ม่วนดีเจ้า ฟังอยู่ตี้นอน ฟัง เนาะ ลุกมาแล้วเจ้า เออ ขอบคุณนักๆ เนอะแม่ เป๋นน้องแม่หม่อนเจ้า มาตี้นี่สองคนตี้รายก๋านแฟนคลับ แฟนพันธุ์แท้ตุ๊ลุงอะ เจ้า กั๋นเทศน์มีอยู่ เออ เอาไว้มกรานะเจ้า จะไปขอพรเอา เออ เออ ดีละ ลูกๆ ไป กฐินติ้งเนาะ เจ้า กฐินคนละตี้เจ้า เออ กั๋นเทศน์แหม 200,000 กฐินหมื่นเนาะ รอถูกหวยก่อนเนาะ 200,000 ขอบคุณเนอะแม่เนอะ เจ้า สาธุ เจริญปอนเนอะ นมัสก๋านเจ้า อ้าว จากตี้ไหนแหม สาธุ เจริญปอน ไหว้สาท่านพระครู เออ เนี่ย หมู่เก่าๆ เนี่ย มันตึงมีใผอะ อ๋อ ฝนตกเฮ้ย ตังเทศน์ตังปู๊นตกก่อนนะ เออ ตกแต่คืน มันหนักนะ ไท้เสี้ยงละโบ โอ้ เฮ้ย ตกหนักอยู่เห็นเดียวเนี่ย คุยนี่มีอยู่นี่ มืดครึ้มมานี่ครับ มันครึ้มมืดแต่บ่ตกละ ตกแต่คืนน่ะ เออ ขอบคุณนักๆ เนอะ ครับผม สาธุ เนี่ย จะมีแม่ออนเหีย แม่กวงเหีย แม่หม่อนจันทร์คำเหีย แม่ปานีเหีย สี่คน ลูกศิษย์เก๊าตุ๊ลุง ผู้ฟัง พอของวัดหนองก๋ายสามคลื่น ของวัดป่าแดงคลื่นสี่เนาะ ห้าของวัดฝายหิน หก ลิงก์ไปตางอันสัญญาณโทรศัพท์ อ๋อ มีหกคนโทรเข้ามา เจริญปอน เจ้า เจ้า นมัสก๋านเจ้า จากตี้ไหน อันนี้บ้านเกาะ บ้านเกาะไหน บ้านเกาะมะข่า อ๋อ บ้านเกาะสมแม่ข่านี่กา เจ้า เออ สัญญาณเป๋นใดพ่อง เจ้า ก็ฟังขึ้น 104 อ่ะ ชัดเจนดีเนาะ เจ้า 104 ชัดเจน เอ้า วัดอันป่าแดงนี่ฮับบ่ได้เจ้า เออ มันฮับไหนได้ก็ดีแล้ว ไปฮับได้อย่างกู้คลื่น เออ ใจ้ พระเจ้าอยากหื้อฟังรายก๋านเปิ้นฮ้องเนี่ยจ้ะ เออ ก็เหมารถไปป่าแดงพวกก็ได้ เฮาไปนั่งฟังบ่ เนาะ ไปฟังจูเนาะ เออ ลุกบ้านเกาะไปตี้ไก๋ลูก มาแอ่วในวังพ่องเน่อ เจ้า โอ้ วันเกิดก็ไปแล้วเจ้า เออ วันเกิดก็มากฐินนี่ก็แป๋งต้นมาเน่อ อยู่ใต้นี่บ่ได้นะ เจ้า วันนี้ไปสลากปะเดือก่อ เออ ศพมีเจ้า เออ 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 นึกว่าไปสลากปะเดือจะได้หื้อแป๋งต้นพิเศษมาตานบ่ได้ เออ ตานว่าตานน่ะ เออ ขอบคุณเน่อ เจ้า สาธุ เออ สาธุ สาธุ ขอบคุณเน่อ เออ วันนี้บ้านเกาะสดมาเฮ้ย โอ้ วันนี้ถ้าจะเฮง บ้านเกาะ ใจ๋สถานบ้านเกาะ ต๋ำบลสบแม่ข่า ใต้วังนี่บ่ได้ บ่ใจ้ไก๋ เออ อู้ไป อู้ไป เวลาจะหมดละ เอาละ วันนี้มีเจ็ดแปดสายก็ดีละ เออ ถ้าจะเข็บหัวแสงจบแล้ว ตุ๊ลุงจะลาสักปี๋เน่อ เออ ตุ๊ลุงจะลาสักปี๋ จะย้างสักปี๋ก่อน เพราะว่าอันสุขภาพเริ่มนี้ละ จะลา ผอ. สักปี๋ แหมอย่างก็ อันหยังก็ คนฟังมันมีน้อย มีหกคน เจ็ดคน เลยอยากเปิดเทปหื้อฟังสักปี๋เน่อ แล้วก็จะปะปี๋ 63 ปู้น ค่อยเข้ามาต่อ วันนี้เวลาหมด หมดเวลาละ ขอนำรายก๋านจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง